నమస్తే అండి. వెల్కమ్ టు మై ఛానల్ రైట్ చాయిస్ ఫర్ హెల్త్. ఈరోజు వీడియో దేని గురించి అంటే, చిన్న పిల్లల్లో దగ్గు, జలుబు ఉన్నప్పుడు మనం చేసే చిన్న చిన్న పొరపాట్ల వల్ల వారికి జలుబు, దగ్గు అంతటితో తగ్గిపోకుండా నిమోనియాగా మారే ఛాన్సెస్ అయితే ఉంటాయి. ఏం పొరపాట్లు చేయకూడదు, ఏం చేయడం వల్ల పిల్లల్లో జలుబు, దగ్గు తొందరగా తగ్గిపోతుంది అనే వాటి గురించి నేను మీకు ఈ వీడియోలో షేర్ చేస్తాను. అలాగే మా ఛానల్‌ని మీరు కొత్తగా చూస్తున్నట్లయితే మా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. మా వీడియోలు మీకు నచ్చుతున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. ఇప్పుడైతే వీడియోలోకి వెళ్దాం. పిల్లల్లో జలుబు, దగ్గు ఉన్నప్పుడు మనం ఫస్ట్ చేసే తప్పు ఏంటి అంటే స్నానం చేపించడం ఆపేస్తాం. కానీ పిల్లలు జ్వరం ఉన్నప్పుడు మాత్రమే మనం స్నానం చేయించకూడదు. దగ్గు, జలుబు ఉన్నప్పుడు స్నానం చేయించడం వల్ల ఎలాంటి నష్టం అనేది ఉండదు. ఇంకా ఉపయోగం ఉంటుంది. జలుబు వచ్చినప్పుడు ఛాతీ భాగంలో కట్టినట్టుగా ముక్కు ఊపిరాడకుండా అలా ఉంటుంది కదండీ! ఎప్పుడైతే వేడి నీళ్ళతో స్నానం చేపిస్తామో ఈ కఫం మొత్తం కరిగేసి వాళ్ళకి ఊపిరి తీసుకోవడానికి కొంచెం ఆహ్, బాగుంటుందనమాట. సో, కఫం కరిగేసి బయటికొచ్చేస్తుంది. అంటే నోట్లోకి కొంచెం వచ్చేస్తుంది కదా! స్నానం చేపించేటప్పుడు లోపలికి వేలు పెట్టి నోట్లోకి ఆ కఫం మొత్తం లాగేయడం వల్ల పిల్లలు చాలా రిలీఫ్ అవుతారు. అలాగే ఎక్కువ కఫం పేరుకుపోకుండా తొందరగా జలుబు, దగ్గు తగ్గడానికి ఛాన్సెస్ అనేవి ఉంటాయన్నమాట. ఇంకా స్నానం చేపించిన తర్వాత ఏం చేయాలి అంటే పొగ పెట్టడం అలవాటు లేని వాళ్ళు, అవకాశం లేని వాళ్ళు ఏం చేస్తారంటే కొంచెం వేడి చేయడం. అంటే స్నానం చేసిన వెంటనే ఏదైనా క్లాత్‌ని వేడి చేయడం కానీ, లేకపోతే నిప్పులు తీసుకొని దానిపైన చెయ్యి ఉంచి వాళ్ళ పిల్లల ఛాతీ భాగంలో, అలాగే వీపు వెనక భాగంలో ఆ వేడి ఉంచడం వల్ల ఏమవుతుంది అంటే, ఆ కఫం అనేది కరిగిపోయి వారికి ఊపిరి తీసుకోవడానికి మంచిగా ఉంటుందనమాట పిల్లలకి. అలాగే స్నానం చేపించడం వల్ల పిల్లలు బాగా నిద్రపోతారు, ఫ్రెష్‌గా ఉంటారు. ఎక్కువసేపు నిద్రపోవడం వల్ల కూడా పిల్లలు త్వరగా క్యూర్ అవ్వడానికి, త్వరగా రికవర్ అవ్వడానికి అవకాశం అనేది చాలా ఎక్కువగా ఉంటుంది. అలాగే ఇప్పుడు జలుబు, దగ్గు త్వరగా తగ్గాలి అంటే ఏం చేయాలి? మరీ చిన్న పిల్లల్లో అనే దాని గురించి చెప్తాను. పిల్లలకి హాస్పిటల్‌కి తీసుకెళ్ళినప్పుడు ఏవైతే సిరప్స్ ఇస్తారో వాటిని కంటిన్యూ చేస్తూ ఇంకా ఏం చేయాలి అంటే ఆహ్, ఇందాక చెప్పినట్లుగా ఏదైనా క్లాత్‌ని వేడి చేసి వాళ్ళ ఛాతీ భాగంలో, అలాగే వీపు వెనుక భాగంలో కొద్దిసేపు అలా పెడుతూ తీస్తూ ఉండడం వల్ల రిలీఫ్ ఫీల్ అవుతారు. అలాగే నాజల్ డ్రాప్స్ అనేవి ఎప్పటికప్పుడు అంటే 2, 3 గంటలకి ఒకసారి 2, 2 చుక్కలనేవి ముక్కుల్లో వేస్తూ ఉండాలనమాట. అలా ఉండడం వల్ల వాళ్ళ శ్వాసనాళాలనేవి ఎప్పుడూ క్లియర్‌గా ఉండి, ఎక్కువ కఫం అనేది పేరుకుపోకుండా, ఎక్కువ దగ్గు రాకుండా అలా బాగుంటుంది. వాళ్ళకి రిలీఫ్‌గా ఉంటుంది. తొందరగా రికవర్ అయ్యే ఛాన్సెస్ ఉంటాయి. వీటితో పాటు ఆవ నూనె లేదా నువ్వుల నూనెలో కొంచెం వాము, తెల్లగడ్డ వేసి బాగా దాన్ని మరిగించి, గోరువెచ్చని ఆయిల్ అనేది ఛాతీ భాగంలో, అలాగే వీపు వెనక భాగంలో పూయడం వల్ల ఏమవుతుంది అంటే, ఆ స్మెల్‌కి వాళ్ళకి చాలా రిలీఫ్‌గా ఉంటుంది. అలాగే పొగ పట్టే అలవాటు ఉన్న వాళ్ళైతే పిల్లలకి నిప్పులు బాగా ఉన్నప్పుడు వాటిలో వాము, పసుపు అనేది వేసి పొగ పెట్టాలి. అది ఆ పొగని అంటే ఆ వేడిని ఛాతీకి తగిలేలాగా కొంచెం చేతితో లేదంటే క్లాత్‌కి ఆ వేడి చేసి దాన్ని పెడుతూ తీస్తూ ఛాతీ మీద అలాగే వీపు వెనుక భాగంలో పెడుతూ తీస్తూ ఉండాలి. ఇలా చేయడం వల్ల పిల్లలకి చాలా రిలీఫ్ ఉంటుందండి. ముఖ్యంగా పిల్లల్లో కఫం అనేది ఎక్కువ పేరుకుపోకుండా ఎప్పటికప్పుడు తీస్తూ ఉండాలి. సో, స్నానం చేపించినప్పుడు వాళ్ళకి బాగా లూజ్ అవుతుంది లోపల మ్యూకస్ అంతా కాబట్టి అప్పుడు ఈజీగా మనం తీయడానికి అవకాశం ఉంటుంది. తీసినప్పుడు ఎక్కువ మ్యూకస్ అనేది బయటకొచ్చేస్తుంది కఫం అంతా కూడా. సో, ఇలా చేయడం వల్ల పిల్లల్ని మనం తొందరగా జలుబు, దగ్గు నుంచి కాపాడుకోవచ్చు. అలాగే అది నిమోనియాగా మారక ముందే మనం వారిని కాపాడుకోవచ్చనమాట. ఇంకా పిల్లల్ని ఎప్పుడు కూడా వెచ్చగా ఉంచాలి. సో, ఇలాంటి జాగ్రత్తలు తీసుకోవడం వల్ల పిల్లల్ని మనం ఆరోగ్యంగా కాపాడుకోవచ్చు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. థ్యాంక్ యూ సో మచ్.